އައްސަލާމް ޢަލައިކުމް. ލޮލުގެ ވާހަކާގެ އަދު އަހަރުމެން މި ކެޓަރެކްޓް ސަރޖަރީއަށް ފަހުން ލޮލަށް ކިހިނެއްތެ ސަމާލުވެލާނެ މިއާ މެދު ބުނާނީ. ކިއެވެތެ ވަރަށް ގިނަ ފަހަރު ވަރަށް ގިނަ މީހުން އަހާފަވަނީ މި ސަރޖަރީ ކުރީމެ ފަހުން ލޮލަށް ކިހިނެއްތެ ސަމާލުވެލާނީ. ކިހާ ދުވަހެއް ފަހުންތޭ މި ލޮލަށް މޫނަށް ސާބޯނި ލާގެން މޫނު ދޮންނާނީ. ކިހާ ދުވަހެއް ފަހުންތޭ ބޮލަށް ޝޭމްޕޫ ލާގެން ދޮންނާނީ. ކިހާ ދުވަހެއް ފަހުންތޭ މި މޫނު ރަނގަޅަށް ދޮވެގެން އޯކޮށްގެން ނަމާދު ކުރާނީ. ކިހާ ދުވަހެއް ފަހުންތޭ ބޭރަށް ނިކުންނާނީ. ކިހާ ދުވަހެއް ފަހުންތޭ ޓީވީ ބަލާނީ. ކިހާ ދުވަހެއް ފަހުންތޭ މޮބައިލްސް ބަލާނީ. މޮބައިލް ނުވަތަ މި ޤުރުއާން ކިޔަވާނީ. ނޫނީ ކޮންމެވެސް އެއްޗެއް ކިޔަވާނީ. ކިހާ ދުވަހެއް ފަހުންތޭ ކިޗަން އެއީ ކައްކާ ކަންކަން ކުރާނީ. ނޫނީ ދުން އަރާ ތާކު ހުންނާނީ. ކިހާ ދުވަހެއް ފަހުންތޭ ބޭރަށް ނިކުންނާނީ. ކިހާ ދުވަހެއް ފަހުންތޭ މި އަޅަން ދީފަ ހުރި ބޭސްތައް އަޅާލާނީ. ކިހާ ދުވަހެއް ފަހުންތޭ މި އައިނެއް ހައްދަން އޮތީ ނަމަ ކިޔާފަ އެ ޑިޕެންޑް ކުރާނެ ތިބާރެން ކޮން ކަހަލަ ލެންސެއްތެ ލޮލު އަޑިއަށް ލީ. މި އަރިކުރޯ މި މޮނޮފޯކަލް ލެންސެއް ލަނީ ނަމަ އައިނެއް އަޅާލަން ޖެހޭނެ. އެހެންވީމަ ކިހާ ދުވަހެއް ފަހުންތޭ މި ލޮލަށް މި ކާރި ކިޔަވަން އޮތް އައިނެއް އަޅަން ޕްރެސްކްރިޕްޝަނެއް ހައްދާގެން އައިނެއް ނަގާނީ. މިކަހަލަ ވަރަށް ގިނަ ސަވާލުތައް. އެހެންވީމަ އަހަރުމެން ކޯޝިޝް ކުރާނީ ލޮލުގެ ވާހަކައިން އަދު މި ހުރިހާ ސުވާލުތަކުގެ ޖަވާބު ދިނުމަށް. އެންމެ ފުރަތަމަ ބުނާނެ އަހަރުމެންނަށް އެނގެން ވާނެ ކެޓަރެކްޓް ސަރޖަރީ ކުރާ އިރަށް ކިހިނެއްތެ ކުރަނީ. ކެޓަރެކްޓް ސަރޖަރީއަކީ ކޯންޗެއްތެ؟ އެއީ އަހަރުމެންގެ ކެޓަރެކްޓަސް ލެންސް ނަގާފަ އާޓިފިޝަލް ލެންސެއް ލަނީ. މި ސަރޖަރީގެ ކުރާ ކަމަކީ ކުޑަ ތިން ހޯލްސް ނޫނީ ދެ ހޯލްސް، ވަރަށް ކުޑަ ހޯލްސް، އެއީ 1 މިލިމީޓަރ ނޫނީ 2.2 ޓު 2.8 މިލިމީޓަރ ހޯލްސް ހައްދާގެން މި ލެންސް، ކެޓަރެކްޓަސް ލެންސް ނަގާފަ އާޓިފިޝަލް ލެންސެއް ލަނީ. ވީމަ މި އަރިކުރޯ އަހަރުމެންގެ ހަރިގަނޑުގެ އެބަ ކޮންމެ ތަނެއް ކެނޑޭ އިރު އަހަރުމެން ބޭސް އަޅާނެ، ބެންޑޭޖް ކުރާނެ. އެފަދައިންމެ އަހަރުމެން މި އަރިކުރޯ މި ކެޓަރެކްޓް ސަރޖަރީއަކީ އަދި މައިކްރޮސްކޯޕިކް ސަރޖަރީއެއް. އެހެންވީމަ ވަރަށް ކުޑަ ހޯލްސް ހައްދާފަ ވަނީ. ވީމަ އެހެން ސަރޖަރީ، މިހާރު ސަރޖަރީ ކުރާ އިރު އޭގެ މާނަޔަކީ ކޮންމެވެސް އޭތި ކެނޑިފަ އޮބޮތް. އެހެންވީމަ ކެނޑޭ ތާކު އިންފެކްޝަން ވެސް ވާން ޗާންސް ހުންނާނެ. މެއިންލީ އިންފެކްޝަން ކިހިނެއްތެ ވާނީ؟ މި ބޭރަށް ނިކުންނަނީ ނަމަ ޕޮލޫޝަން، އެއީ ވައިން އާނަ މައިކްރޯބްސް ނޫނީ ބެކްޓީރިއާއިން ލޯ އިންފެކްޝަން ވާން ޗާންސް ހުންނާނެ. ނޫނީ ކޮންޓަމިނޭޓެޑް ފެން، ވާޓަރ، ކޮންޓަމިނޭޓެޑް ވާޓަރ. ނޫނީ މި އަރިކުރޯ އަހަރުމެން ކޮންމެވެސް މިހާރު ޓެޕް ވާޓަރ ވިޔަ ގޮތިން އާނަ ކޮންމެ ފެނެއް ވިޔަ ވެސް އޭތި އަޑީގެ ޕެތޮޖެންސް، އެއީ ބެކްޓީރިއާ ހުންނާނެ. ނީނގިގެން ލޮލަށް ދަނީ ނަމަ އިންފެކްޝަން ވާން ޗާންސް ހުންނާނެ. އެހެން ވެގެންވެ މިކަހަލަ ޕްރިކޯޝަންސް ދީފަ ވަނީ ވެސް ކެޓަރެކްޓް ސަރޖަރީ ކުރީމެ ފަހުން. އެކެވެތެ ބައެއް ހޮސްޕިޓަލްސް ކިޔާފި އެކި ހޮސްޕިޓަލްސްގެ އެކި ޕްރޮޓޮކޯލް ހުންނާނެ. ކެވެތެ ބައެއް ހޮސްޕިޓަލްސްގެ ދެތިން ޑްރޮޕްސް ދޭނެ ސަރޖަރީ ކުރަން ކުރީގެ. މީތި ޑިޕެންޑް ކުރާނެ ތިބާރެން ކޮން ހޮސްޕިޓަލަކުންތޭ އައި ސަރޖަރީ ކުރަނީ. އެރިންގެ ޕްރޮޓޮކޯލް ވަކިވާނެ. އެކަމަކު އިން ޖެނެރަލް، ޖެނެރަލީ އަހަރުމެން ކިހިނެއްތޭ ލޮލަށް ސަމާލުވެލާނީ މިއާ ދޭތެރޭ އަދު ވިސްނާލާނީ. އެންމެ ފުރަތަމަ ބުނާނެޔޭ މިހާރު ހީކުރޯ އެންމެންގެ ފުރަތަމަ ކޮސްޗަނަކީ މޫނު ކިހާ ދުވަހެއް ފަހުންތެ ދޮންނާނެ. ފެން ޖައްސާގެން ނުވާނެ. ކޭވެތެ ފެނުގެ ވަރަށް ގިނަ ޕެތޮޖެންސް، މައިކްރޯބްސް ހުންނާނެ. ވީމަ މީތި ކޮންޓަމިނޭޓެޑް، މިހާރު އަހަރުމެންނަކަށް ނީނގެ އަހަރުމެން ގޯތީގެ ކަލުން އާނަ ފެން ކިހާ ސާފެއްތެ. އެހެންވެގެން މިހާރު ކެޓަރެކްޓް ސަރޖަރީއަކީ ވަރަށް މައިނިއުޓް މައިކްރޮސްކޯޕިކް ސަރޖަރީއެއް. ވީމަ އޭތީގެ ވަރަށް ކުޑަ ހޯލްސް ހައްދާގެން މި ސަރޖަރީ ކުރެވެނީ. ނީގިގެން ވެސް ކޮންމެވެސް ޕެތޮޖެނެއް، ކޮންމެވެސް މައިކްރޯ އޯގަނިޒަމެއް އަހަރުމެން ލޮލު އަޑިއަށް ދަނީ ނަމަ އިންފެކްޝަން ވާން ޗާންސް އެބަހަރި. އެހެން ވެގެންވެ މިކަހަލަ ޕްރިކޯޝަންސް މި ސަމާލުވެލަން ކިޔަނީ ވެސް. މި އަރިކުރޯ ސަރޖަރީއެއް ކޮށްޕި ނަމަ އެމީހެއް ހަފުތެއް ވާންދެން ފެން ނުޖައްސާލާ ހުރީ ރަނގަޅުވާނެ. ދެން އެނެކެޗަކީ މި އުވޯ ކުރާއިރަށް ތަޔާމަމް ކޮށްލާގެން ނަމާދު ކޮށްލީ ރަނގަޅުވާނެ. ދެތިން ފަސް ދުވަސް ވާންދެން، ގިނަވެގެން ހަފުތެއް ވާންދެން. ދެން ބޮލަށް ޝޭމްޕޫ އަޅާގެން ދޮންނަ އޭތި ކިޔާފިޔޭ ބައެއް ހޮސްޕިޓަލްސްގެ ބައެއް އެކި ޕްރޮޓޮކޯލް ހުންނާނެ. ބައެއް ހޮސްޕިޓަލްސް ބުނާނީ މިހާރު މި ހަތަރު ހަފުތަ ފަހުން ތިބާރެން ބޭސް އަޅާ ހުއްޓުނީމެ ބޯ ދޮވެވު. އޭތި ޑިޕެންޑް ކުރާނެ ތިބާރެންގެ ކެޓަރެކްޓް ސްޓޭޖް، ކިހާ ސްޓޭޖެއްގަތޭ ތިބާރެން ސަރޖަރީ ކޮށްޕެވަނީ. ކިއެވެތެ އެއްބައި މީހުން ހުންނާނެ ގްރޭޑް 1، ގްރޭޑް 2 ކެޓަރެކްޓްގެ މެ ސަރޖަރީ ކުރަން. އޭރު ހީލިން ޕްރޮސެސް ވަ އަވަސްވާނެ. މިހާރު ހީކުރޯ ކޮންމެވެސް މީހަކަށް ވަރަށް ގްރޭޑް 4 ކެޓަރެކްޓް، އެއީ ވަރަށް ހަރު ކެޓަރެކްޓް. އެހެންވީމަ އޭތީގެ ހީލިން ވާލެއް ވެސް ކުޑަކޮށް ޓައިމް ނަގާނެ. އެހެންވެގެން އޭތި އިތުބާރެއް ކޮން ސާޖަނަކު ގާތަކުންތޭ މި ސާޖަރީ ކުރަނީ، ކޮން ހޮސްޕިޓަލަކުންތޭ ކުރަނީ، އޭރެން ފުރަތަމަ ހަފުތާ ބަލާފަ ފަހުން އޭރެންމެ ރިކަމެންޑް ކުރާނެ ތިބާންނަށް ކިހާ ދުވަހެއް ފަހުންތޭ ބޮލަށް ޝާމްޕޫ އަޅާގެން ދޮންނެވޭނެ. ކީއްވެތޭ، މީތި އެކި ލޯ އެކި ގޮތަށް ޕްރެސެންޓް ކުރާނެ. ކިޔާފިއޭ ތިބާރެންގެ ލޯ ސާޖަރީ ކުރި ވަޤުތުގެ ކޮން ސްޓޭޖެއްގެތޭ ތިބާރެންގެ ކެޓަރެކްޓް އޮތީ. ނޫނީ ކެޓަރެކްޓް ސާޖަރީ ކުރީމެ ފަހުން ތިބާރެންގެ ލޯ ކިހިނެއްތަ ރެސްޕޮންޑް ކުރަނީ. މީޗެތި މިކަހަލަ ފެކްޓަރސް ޑިޕެންޑް ކުރާނެ. އެކަމަކު އިން ޖެނެރަލް ބުނާނެ މިހާރު ހީކުރޯ ކޮންމެވެސް މީހެއް ސާޖަރީ އަދު ކޮށްފިނަމަ ހަފުތެއް ފަހުން ބޯ ދޮވިއޭ ކިޔާފިއޭ ތަކުލީފެއް ނެތް. އެކަމަކު އޭތި އަމިއްލަ ކުރި ސާޖަން އޭތި ރިކަމެންޑް ކުރާނެ ތިބާރެންގެ ލޯ ބަލާފަ ފަހުން. ކީއްވެތޭ ސާޖަރީ ކުރާ ދުވަހު އެއްފަހަރު ބަލާނެ، ބައެއް ހޮސްޕިޓަލްސްގެ ނެކްސްޓް ޑޭ ދެން ދުވަހު ބަލާނެ، އޭގެ ފަހުން ހަފުތެއް ފަހުން ބަލާނެ. ހަފުތެއް ވާއިރު ދެން ތިބާރެންގެ ފޮލޯ އަޕް އޮތް ދުވަހަކުން ހަފުތެއް ފަހުން އޮންނަނީ ނަމަ، ހަފުތެއް ފަހުން ތިބާރެންގެ ލޮލުގެ ސްޓޭޓަސް ކިހިނެއްތޭ އޭތި ބަލާފަ ދެން އޮތް ޕްރިކޯޝަނެއް ބުނެދޭނެ. ދެން އަނެކެއްޗަކީ މި މޮބައިލްސް ބަލަން ނޫނީ ޓީވީ ބަލަން ކިހާ ދުވަހެއް ފަހުންތޭ ރެސިއުމް ކުރާނީ. އެހެން ބުނާނެ ކިހާ ދުވަހެއް ފަހުންތޭ ބަލާނީ. އެހެންވީމަ މީތި ކިޔާފި ކޮންމެވެސް މީހަކަށް އިނގޭނެ ސާޖަރީ ކުރާ ދުވަހަކު ނުކުރެވޭނެ. ބަލަން ތަކުލީފު ވާނެ. ކީއްވެތޭ، ވަރަށް ލޮލަށް ފެން އާނާނެ، ލޮލަށް އެތިކޮޅެއް ވިދެނީއޭ ހީވާނެ، ލޯ ރަތްވާނެ ބައެއް މީހުންނަށް. އެހެންވެގެން އަމިއްލައަށްމެ އޭތި ވިސްނޭނެ، އެހެން ބަލާފި ތަކުލީފު ވާނެކަން. މިހާރު ހީކުރޯ ބައެއް މީހުން ހުންނާނެ ދެތިން ދުވަސް ވެލާއިރު މި ސިމްޕްޓަމްސް އެކެއްޗެއް ނޯންނާނެ. ނޫނީ ސޭމް ޑޭ ވެސް މި ތަކުލީފު ނުވާ މީހުން ވަން ހުންނާނެ. އެކަމަކުން ވެސް ހަތަރު ދުވަސް ފަހުން ސޭފަ ސައިޑް، މީންސް ހަތަރު ދުވަސް ފަހުން މި މޮބައިލް ބަލަން ނޫނީ ޓީވީ ބަލަން ތަކުލީފެއް ނެތް. އެކަމަކު މެކްސިމަމް ހަފުތެއް ފަހުން ބަލާލީ ރަނގަޅުވާނެ. ކީއްވެތޭ އަމިއްލައަށްމެ ވިސްނޭނެ ކޮންމެވެސް އެއްޗެއް ބަލާއިރު މިހާރު ހަފުތެއް ފަހުން ބަލާއިރު ވެސް މާ ބޮޑު އިރުވާންދެން ބަލާގެން ނުވާނެ. ކިޔާފި އަމިއްލަ ލޮލަށް ރެސްޓް ދޭން ވާނެ. އެހާތަން އިނގިގެން ކިޔާފި ތިބާރެންގެ އަމިއްލައަށް ވިސްނޭނެ ކިހާ އިރެއް، ކިހާ ބައިގަޑިއެއް ވެއްޖެ، ބައިގަޑިއެއް. އެހެން ބަލާލާއިރު އެހެން ތަކުލީފެއް ނެތް. އެކަހަލަ އެންމެވެސް އެއްޗެއް ނެތް. އެކަމަކު ހަތަރު ދުވަސް ފަހުން ކެރޭނެ، ހަފުތެއް ފަހުން މެކްސިމަމް އިން ޖެނެރަލް ކެރޭނެ ކޮންމެވެސް މީހަކަށް. ދެން ބޮލަށް ޝާމްޕޫ. ބޮލަށް ޝާމްޕޫ ކިހާ ދުވަހެއް ފަހުންތޭ އަޅާނީ؟ ކުރީގެ ބުނި ގޮތަށްމެ އެމީހެއްގެ ސްޓޭޖް، ކޮން ސްޓޭޖެއްގެތޭ އެމީހާ ކެޓަރެކްޓް ސާޖަރީ ކުރީ، އޭތި ހަފުތެއް ފަހުން އެ ފޮލޯ އަޕަށް ފަހުން ލޯ ބަލާފަ ފަހުން އޭތި ރިކަމެންޑް ކުރާނެ. މިހާރު ބައެއް މީހުންނަށް ހަފުތެއް ފަހުން ވެސް ބޮލަށް ފެން އަޅާގެން ޝާމްޕޫ ލާގެން ދޮންނެވޭނެ. އެކަމަކުން ބައެއް ހޮސްޕިޓަލްސް ހުންނާނެ މިހާރު މެ ބޭސް އަޅާ ހުއްޓުނީމަ އެ ދީފަ ހުރި ދެތިން އައި ޑްރޮޕްސް އަޅާ ހުއްޓޭނެ ހަތަރު ހަފުތަ ވާއިރު. އެ ހަތަރު ހަފުތަ ފަހުން ބޮލަށް ޝާމްޕޫ އަޅާގެން ސޭފަ ސައިޑް ހަތަރު ހަފުތަ ފަހުން އަޅާގެން ކެރޭނެ. އެކަމަކު މިހާރު ހީކުރޯ މިހާރު ގްރޭޑް 1، ގްރޭޑް 2ގެ ސާޖަރީ ކޮށްފިނަމަ ކޮންމެވެސް އެކްޓިވިޓީއެއް ހަފުތެއް ފަހުން ކުރަން ކެރޭނެ. ހަފުތެއް ގިނަވެގެން 10 ދުވަސް ފަހުން ހުރިހާ ކަމެއް ވެސް ކުރަން ކެރޭނެ. މިހެން ބުނެފައި ވެސް އަހަރުމެން ކިޔާފިއޭ މެއިންލީ މީތި ދެތިން ފެކްޓަރ އަހަރުމެންނަށް ބަލަން ޖެހޭނެ. ކީއްވެތޭ ފުރަތަމަ އެއްޗަކީ އެމީހެއްގެ ކޮން ސްޓޭޖެއްގެތޭ އެމީހާ ސާޖަރީ ކުރީ. އެމީހާގެ ގްރޭޑް 1ގެޔަން، ގްރޭޑް 2ގެޔަން، ގްރޭޑް 4ގެޔަން. އޭގެ ފަހުން ސާޖަރީ ކުރީމެ ފަހުން އެމީހާގެ ލޯ ކިހިނެއްތަ ރެސްޕޮންޑް ކުރަނީ އަޅަން ދީފަ އޮތް މި ބޭސްތައް، އަޅަން ދީފަ ހުރި މި އައި ޑްރޮޕްސް ކިހިނެއްތަ އެމީހާގެ ލޯ ރެސްޕޮންޑް ކުރަނީ، މީޗެއް ޑިޕެންޑް ކުރާނެ. އެހެންވީމަ ދެން ސަވާލަކަށް އަހާނެޔޭ ކޮންކަހަލަ އެއްޗެއްތެ ކާނީ؟ މީތި ވަރަށް ގިނަ މީހުން އަހާ އެއްޗެއް. ކާކަށް އެންމެވެސް ތަކުލީފެއް ނެތް. އިތުބާރެއް އާދާގެ ގޮތަށް ކޯންޗެއްތެ ކަމުން އާނަނީ އެ ހުރިހާ އެއްޗެއް ވެސް ކާން ކެރޭނެ. ކެއުމަކަށް އެންމެވެސް ތަކުލީފެއް ނެތް. ދެން އަނެކެއްޗަކީ ދުންދޮރަށް ކިހާ ދުވަހަކު ފަހުންތެ ގާތްވާން މި ކައްކަން ކަންކަމަށް. އޭތި ވެސް ހަފުތެއް ފަހުން ކެރޭނެ. އެކަމަކު މި ޕްރޮޓެކްޓިވް ގްލާސަސް، އަޅަން ދީފަ އޮތް ޕްރޮޓެކްޓިވް ގްލާސަސް އަޅާގެން 10 ދުވަހު ވާއިރު ކައްކަން އެއްޗެތި ކެރޭނެ. ދެން އަނެކެއްޗަކީ މޫނު ދޮންނަން. ކިޔާފިއޭ ސާޖަރީ ކޮށްލާގެން، ސާޖަރީ ކޮށްލާ ދުވަހުން ފަށާގެން ހަފުތެއް ވާންދެން މޫނުގެ ފެން ނުޖައްސާލީ ރަނގަޅުވާނެ. އަހަރުމެން ކުރީގެ ބުނި ގޮތަށް ކޮންމެވެސް އިންފެކްޝަނެއް ވާނީ ކިހިނެއްތެ ފެނުން ނުވަތަ މި ޕޮލޫޓަންޓްސް ވައިން. އެހެންވީމަ މި ދޭތި އަވޮއިޑް ކޮށްލަން ބޭނުންވޭ. ޕްރޮޓެކްޓިވް ގްލާސަސް އަޅަން ކިޔަނީ. ކީއްވެތޭ ބައެއް ހޮސްޕިޓަލްސްގެ ހުދު ގްލާސް ނޫނީ ކަޅު މި ޕްރޮޓެކްޓިވް ގްލާސަސް އަޅަން ދޭނީ. އޭތި އަޅާލާގެން ހުރިއްޔާ ރަނގަޅުވާނެ. ފަސްޓް ހަފުތާގެ އޭތި ކޮމްޕަލްސަރީކޮށް އަޅަން ވާނެ. ދެން 10 ދުވަސް ފަހުން މިހާރު އިތުބާރަށް ބޭރަށް ނިކުންނަން ބޭނުން ވަނީ ވިއްޔޭ، މި އައިނު އަޅާގެން ނިކުމީ ވިއްޔޭ ރަނގަޅުވާނެ. ދެން އަނެކެއްޗަކީ ސަމާލުވެލަން އޮތް އެއްޗަކީ މިހާރު އިތުބާރަށް ބޭސް އަޅަން އޮންނާނެ 4 ހަފުތާ. އެއީ މަސް ދުވަހެއް ވާނދޭ. ބައެއް ހޮސްޕިޓަލްސްގެ 6 ވީކްސް ވާނދޭ. 1.5 މަންތްސް އާ ޖެހެންދޭ. އެހެން ވެގެންވެ މިހާރު ކިހާ ދުވަހެއް ވާންދެން އިތުބާރަށް ބޭސް އަޅާލަނީ، އެހާ ދުވަހެއް ވާންދެން ބޭރަށް ނިކުންނަ އިރަށް މި ލޮލަށް ޕްރޮޓެކްޓިވް ގްލާސަސް އަޅާފި ރަނގަޅުވާނެ. ދެން އަނެކެއްޗަކީ އައި ޝީލްޑްސް ދޭނެ ބައެއް ހޮސްޕިޓަލްސްގެ. އައި ޝީލްޑަކީ ކީއްވެގެންތޭ އަޅަން ދެނީ ކިޔާފަ ނިދާ އިރަށް އިތުބާރަށް އެ މި ގްރީން ކަލަރުކޮށް އޮންނަ އައި ޝީލްޑް ކީއްވެތޭ އިތުބާރަށް އެ ފަރާތަށް ފޮރުޅޭނެ، ކޮންމެވެސް ފަރާތަކަށް ފޮރުޅޭ އިރު ނޭނގިގެން އަތެއް ތަނެއް ޖެހޭ އިރު އިންފެކްޝަން ވާން ޗާންސް އެބަ ހުރި. އެހެންވެ އޭތި ޕްރިވެންޓް ކުރަން ބޭނުންވެ ޕްރިކޯޝަނަކަށް މި އައި ޝީލްޑް ދެނީ ވެސް. މިހާރު މޮނޯފޯކަލް އިންޓްރާއޮކުލަރ ލެންސް އަޅަނީ ނަމަ 4 ހަފުތާ ފަހުން އެކަނި އެމީހަކަށް އައިނު އެޅެވޭނެ. މިހާރު އިކުރު ސަރޖަރީ ކޮށްގެން ކިހާ ދުވަހެއް ފަހުންތޭ އައިނެއް ނަގަން ބަލާނީ. އޭތީގެ ޖަވާބަކީ 4 ހަފުތާ، މެކްސިމަމް 4 ހަފުތާ. ކުރީމެ 4 ހަފުތާ ވާއިރު ބޭސް ވަން އަޅާ ހުއްޓޭނީ އަހަރުމެންގެ މި އިންސިޝަންގެ ވަސް ސަރޖަރީގެ މި ހީލިން ޕްރޮސެސް ވަ އެހާތަން ވާއިރު ކަމްޕްލީޓް ވާނެ. އެހެންވީމަ 4 ހަފުތާ ވާއިރު މި ރީޑިން ގްލާސަސް، ޕްރެސްކްރިޕްޝަން ގްލާސަސް އަޅާލަން ކެރޭނެ. އޭގެ ކުރީގެ އަޅާފިއޭ ތަކުލީފު ވާނެ. އޭގެ ކުރީގެ އެއްވެސް ހާލަތެއްގަ ވަ ނަގާގެން ނުވާނެ. 4 ހަފުތާ މެކްސިމަމް ހުއްޓުނީމަ އެކަނި މި ރީޑިން ގްލާސަސް ނަގަން ވާނެ. ވީމާ ހީކުރަނީ މި ކެޓަރެކްޓް ސަރޖަރީއާ ގުޅިގެން މީހުންނަށް ހުރި ސުވާލުތަކުގެ ޖަވާބު ލޮލުގެ ވާހަކައިން ދެވިއްޖެޔޭ. ދެން ވެސް ކޮންމެވެސް ސުވާލެއް ކެޓަރެކްޓް ސަރޖަރީއާ ގުޅިގެން އޮންނަނީ ނަމަ ކަމެންޓް ބޮކްސްގެ ލިޔެފަ ބުނަން ކެރޭނެ. ޝުކްރިޔާ.